안녕하십니까. 마취통증의학과 우민규 원장입니다. 저번 시간에 이비인후과 김춘규 원장님께서 편도 수술에 대해서 말씀드렸습니다. 오늘 저는 편도 수술이나 코골이 수술 후에 회복하는 동안에 조심해야 될 음식에 대해서 말씀드리도록 하겠습니다. 코골이 수술이나 편도 수술 같은 경우에 비교적 짧은 시간 동안 수술을 하기 때문에 너무 간단한 수술이라는 생각으로 수술 후 관리를 신경을 쓰지 않는 경우가 많습니다. 하지만 코골이 수술이나 편도 수술은 목 안을 하기 때문에 일반적인 다른 수술과는 다르게 관리를 하셔야 합니다. 자, 그러면 영상을 보시면서 말씀드리겠습니다. 이것은 실제로 소환자가 전신마취하에 편도를 제거하는 장면입니다. 이것은 편도를 제거한 뒤의 영상입니다. 입안에 편도가 있던 부위에 수술 상처가 많이 났습니다. 다음 이 사진은 목젖이 처지고 편도가 있어서 수면 무호흡이 심한 환자의 입안 사진입니다. 다음 이 영상은 수술 직후의 영상입니다. 목 안에 수술 상처가 많이 났습니다. 이렇게 편도나 코골이 수술 후에는 입안에 상처가 생기게 되고, 이 상처는 다른 상처와 틀리게 붕대를 감아 놓거나 반창고를 붙일 수가 없습니다. 그리고 음식도 먹어야 하고 물도 마셔야 됩니다. 그렇기 때문에 음식물이 상처 부위에 접촉을 하여 오염이 되고 소독하기도 힘든 상황이 됩니다. 이 정도의 상처는 2-3mm 지나면서 딱지가 생기고, 딱지가 앉았다가 일주일에서 2주 사이에 딱지가 서서히 새살이 차면서 떨어지면서 완전하게 회복이 되는 것입니다. 자, 그럼 다음 영상 보시겠습니다. 이 사진은 수술 후 4일 정도 후의 사진입니다. 보시다시피 편도 자리가 허연 딱지가 많이 앉아 있습니다. 이런 딱지가 나오면서 자연스럽게 떨어져야 되는데 갑자기 떨어지게 되면 피가 나게 됩니다. 그래서 퇴원 후에 잘 지내시다가 갑자기 피가 나는 경우가 생길 수도 있습니다. 만약에 입안에 출혈이 발견된다면 바로 병원에 연락을 하시고 내원을 하셔야 지혈처치나 긴급한 수술을 받으실 수가 있습니다. 그래서 만약에 이런 상황이 되면 응급 상황이고, 이런 응급 상황에서 전신 마취가 필요한 경우에 전신 마취를 하는 것도 아주 위험한 상황이 될 수가 있습니다. 그래서 우리가 상처가 다 나을 동안에 2주 정도까지는 음식과 일상생활에 주의를 하셔야 됩니다. 자, 먼저 기본적으로 술, 담배는 절대로 안 됩니다. 음주는 출혈을 조장시키는 경향이 있고요. 흡연은 상처 부위에 오염을 일으켜서 염증을 발생시킵니다. 그래서 술, 담배는 절대로 금하도록 되어 있습니다. 그리고 음식은 밥이나 과일, 과자, 빵, 떡, 쌈과 같이 우리가 삼킬 때 이렇게 덩어리가 넘어가는 그런 음식은 절대로 안 드시는 게 좋습니다. 기본적으로는 미음을 드셔야 됩니다. 미음을 드시고 미음의 재료는 별 관계가 없으나 먼저 미음을 드시다가 나중에 시간이 지나면서 주치의와 상의를 해서 죽으로 다시 바꿀 수가 있습니다. 그 다음에 또다시 더 상태가 좋아지면 나중에는 밥을 드시게 됩니다. 거의 되는 데까지 거의 시간이 한 2주 정도 소요된다고 봅니다. 그리고 음식을 드실 때는 너무 짜거나 맵거나 하는 것은 피해 주시고요. 그리고 너무 뜨거운 것보다는 미지근하거나 시원한 게 더 낫습니다. 그리고 미음으로만 계속 먹을 수가 없기 때문에 우리가 드실 수 있는 것으로서 크림 스프나 그 다음에 계란찜, 순두부 같은 것도 도움이 되겠습니다. 다음으로 음료수는 일반적으로 마시는 물 종류의 음료수는 다 관계없습니다. 하지만 콜라나 사이다 같은 탄산 음료는 피하는 게 좋고요. 그 다음에 찬 우유라든지 이온음료, 콩음료 등은 마음대로 드셔도 됩니다. 단 대신에 스트로를 사용하지 마시고 컵으로 드시는 것이 좋습니다. 그 다음에는 편도 수술 후에 우리가 아이스크림을 많이 먹는다는 말씀을 들어보셨을 건데,
아이스크림은 부드러우면서 그리고 시원하기 때문에 상처 부위에 지혈에도 도움이 되고 그 다음에 칼로리도 보충할 수 있기 때문에 아이스크림은 많이 드셔도 됩니다. 대신에 우리가 쭈쭈바 같은 이런 그 빨아먹는 아이스크림이나 그 다음에 그런 것보다는 떠먹는 아이스크림을 드셔야 됩니다. 콘 아이스크림 같은 경우는 제일 밑에 남은 아이스크림 그 콘 과자 같은 거는 드시지 않는 것이 좋습니다. 그리고 낫는 과정에서 통증 완화를 위해서 껌을 씹는 것도 많은 도움이 되는 걸로 되어 있습니다. 그 다음은 이게 수술 직후부터 상처 부위를 소독을 하게 되는데요. 주로 저희 병원에서 드리는 소독 약재를 가지고 입안을 가그린을 통해서 가그린을 해서 소독을 하게 됩니다. 그 다음에 음식을 드시고 나서는 시원한 물로 입안을 깨끗이 씻어서 음식물 찌꺼기가 상처 부위에 남아있지 않도록 해주시고요. 양치질 같은 경우는 하셔도 됩니다. 하셔야 되고요. 속을 쿡 찔러서 상처 부위를 찌르는 일만 없으면 바깥쪽은 충분히 해서 양치질을 하시는 것이 좋습니다. 그 다음에 말씀하시고 이런 데는 전혀 지장이 없기 때문에 일상생활을 다 하실 수 있는데 직장생활에 혹시나 육체적으로 심한 노동을 한다든지 안 그러면 고래고래 과음을 지른다든지 이런 일은 피해 주시는 것이 좋습니다. 그 다음에 2주 완전히 상처가 낫는 2주 정도는 여행이나 출장은 삼가하는 것이 좋습니다. 그래서 우리가 이제 이렇게 쭉 관리를 잘 하더라도 갑자기 피가 나는 수가 생길 수가 있는데요. 의학적으로 보면 한 2%에서 3% 정도 됩니다. 그래서 수술을 하고 나서 난 환자의 100명이 하면 한 2, 3명에서는 출혈이 생기는 경우가 가끔씩 생깁니다. 만약에 출혈이 발견됐을 때는 지체 없이 병원에 연락을 하시고요. 출혈량이 소량일 경우에는 이 얼음물 가글이나 이런 걸로 통해서 먹는 경우도 있지만 거의 대부분은 병원에 와서 긴급 처치를 받으시는 게 도움이 됩니다. 그래서 이 출혈이 나는 경우가 그렇게 확률적으로 많지는 않지만 일단은 수술 상처가 나을 때까지 한 2주에서 한 2주 정도까지는 충분히 일상생활과 음식 관리를 잘 하셔야 될 것으로 생각됩니다. 뭐 아무쪼록 거의 대부분의 환자분들은 건강하게 잘 지키셔서 퇴원하고 그다음 잘 아물고 완치가 되고 있습니다. 너무 걱정 안 하셔도 되겠습니다. 자, 그럼 이상으로 제가 오늘 편도 수술과 코골이 수술 후에 조심해야 될 음식과 그 다음에 일상생활에 대해서 말씀드렸습니다. 혹시 궁금한 점이 계시면 댓글로 남겨주시면 제가 성실히 답변 드리도록 하겠습니다. 네, 감사합니다.